มาแล้วจ้ะ มาหาแล้ว มื้อนี้เป็นคลิปวิดีโอนะจ๊ะ บ่ได้ไลฟ์ มื้อนี้บ่ได้คุยนำจ้อย มื้อนี้ฝนได้กั้งกระดานจ้ะ กั้งกระดาน เป็นกั้งกระดานจากแมคโครนะจ๊ะ เพิ่นขายเป็นกล่อง กล่องหนึ่ง 500 บาท อาจจะ 550 นะ ฝนจำบ่ได้ ภาษาอังกฤษเพิ่นเอิ้นว่า slipper lobster ก็คือ lobster รองเท้าแตะจ้ะ เป็นหยังจั่งเอิ้น lobster รองเท้าแตะ มันแบน มันแบน เขาเจ้าก็เลยเอิ้น slipper lobster เนาะจ้ะ หรือบ่ก็อีกชื่อหนึ่งคือว่า เอิ้นง่ายๆ คือจั่งว่า rock lobster ก็คือ lobster หินจ้ะ มันมีสองชื่อมั้งจ้ะ ถ้าฝนจำบ่ผิดเนาะ อาจจะมีอีกก็ได้ อ่ะ ฝนขออนุญาตกินเลย ชิมมันก่อนจ้ะว่าสดอร่อยไหม อุ้ย ฝนจะมีน้ำจิ้ม น้ำจิ้มซีฟู้ดนะจ้ะ วิธีกิน ตัดตรงท้องมัน ตัดตรงท้องมัน ตัดไปเลยจ้ะ แล้วก็ดึงออก แล้วก็เอาเนื้อมันออกมา ดึงออกมาสิเลยจ้ะ เขย่าเขย่าน้อยๆ ออกมาแล้ว ตัวนี้บ่มีมันจ้ะ ถ้ามีมันมันสิมองเห็นทางในเลย อันนี้เป็นกุ้งแช่แข็งอะจ้ะ บอกแล้วบอกอีก สดจ้ะ ถ้าให้เลือกก็ฝนอยู่ชะอำตะกี้ ถ้าให้เลือกแบบซื้อตัวตายอยู่ตลาดนัดกับซื้อแบบแช่แข็งอยู่ในแมคโคร ซื้อแช่แข็งเลยจ้ะ สดหวานกว่า ปกติแล้วกั้ง ถ้ากั้งมันตายอะ เนื้อมันสิยุ่ยเลยจ้ะ แต่อันนี้บ่ยุ่ย จิ้มซีฟู้ดก็เปรี้ยวเผ็ด จี๊ดจ๊าดจ้ะ ฝนลวงกินจ้ะ จกมัน บ่จกแล้วจ้ะ ชันสูตรเลยเนาะ ผ่าชันสูตรนำกัน เอ้ย ข้างในเพิ่นก็บ่ค่อยมีหม่องกินหรอกจ้ะ นอกจากซะว่ามันมันสิอยู่ข้างใน มันแบบเป็นก้อนๆ เลยจ้ะ เพิ่นก็ขนาดฮู้บ่มีหม่องกิน เพิ่นก็ยังพยายามที่สิแกะเบิ่ง ถ้าแท้ ว่าแต่ได้แท้ก็มีความสุขแล้วจ้ะ รสชาติเป็นจั่งใด รสชาติก็คือ lobster ล่ะจ้ะ ผู้ใดเคยกิน lobster ก็สิคือกันแล้ว ผู้ใดที่บ่เคยกิน lobster คือกันเลยจ้ะ กินกั้งกระดานแทนก็ได้ กล่องหนึ่งกล่องละ 500 กว่าบาท มีอยู่เจ็ดแปดตัวจ้ะ บางกล่องก็แปด บางกล่องก็เจ็ด แซ่บแล้วก็ได้เยอะกว่า ทำการผ่าตัด มีดตัดก็บ่เข้า เปิดท้องมันออก อย่า จกมันออกมา เขย่านิดๆ นะ อึดๆ อุ๊ย ตกลงไปใต้โต๊ะจ้ะ โต๊ะฝนมีสองชั้นเนาะ มีชั้นหนึ่งกับชั้นสอง ตกลงไปชั้นสอง พุ้นนะ เนื้อเด้งๆ เลยจ้ะเนี่ย จิ้มน้ำจิ้มซีฟู้ดแบบโพดโผ โพดโผหมายถึง ความหมายมันคือ แบบมากมายเหลือหลายอย่างมากนะจ๊ะ แล้วฝนขอเบรกไปเอาแตงกวามากัดนำจักคำสองคำก่อนแล้วจ้ะ คือสิฟินแฮง แตงกวามาแล้ว จกต่อจ้ะไปนะ บ่มีไข่เลย ข้างในกะโบแล้วจ้ะ ไม่มีอะไรกิน ข้างในมันกินได้บ่จ้ะ หัวมันน่ะ ฝนกินแต่มันมันเป็นนะจ๊ะ ซอมเบิ่งบ่มีมันก็กินบ่เป็นต่อไปแล้ว อันนี้เปลือกหงายท้องไว้ เดี๋ยวฝนสิลงแกะอีก ตัวต่อไป มีมันด้วยนะ ฝนอยากกินมัน มันสิแบบแซ่บคือจั่งหัวกุ้งเลยได้จ้ะ อร่อยเหมือนกัน เปิดท้องออก อุ้ย กระเด็นกระดอน นี่จ้ะ จิ้มแบบหลายๆ โลด บ่ต้องย้านเผ็ดจ้ะ บอกเจ้าของ แมงวันตัวหนึ่งของ เข้ากัน ไข่แมงวัน อยู่ชั้นสูงบนนี้มันก็ยังขึ้นมาอยู่เนาะ มื้อนี้ฝนว่าสิบ่กินผัก อดบ่ได้จ้ะ ต้องกิน ขาดผักเนี่ย ขาดเธอมันขาดใจนะล่ะ คิดฮอดกุ้งแบบว่า กุ้งว่าซั่น คิดฮอดกั้งที่มันว่ายน้ำอยู่นะจ๊ะ แบบสดๆ อะจ้ะ ฝนนั่งพับเพียบก่อน เตรียมท่านั่งพับเพียบเรียบร้อยแล้ว จะมีเนื้ออ้วนๆ กั้งกระดาน เนื้อมันนะจ๊ะ ดึงออกมา จิ้มจั่งซี้แล้วนะจ๊ะนะ คันย้านหยังบ่เบิดก็กัดเอาไปจ้ะ โอ้ ย้านเผ็ดจ้ะ หอมแล้ว ฝนมักมันหอมชื่นใจ ตัวนี้ฝนว่ามีมันหนักๆ แกะก่อนเลยจ้ะ มันตัวใหญ่ด้วย ใส่พลังหลายเลยจ้ะนะ กรรไกรมันบ่เข้า ตัวใหญ่ โอ้ นั่นไง ข้างในมีมัน ตัวแรก ตัวแรกจ้ะ อันนี้มีมันจะต้องชันสูตรมันแหละจ้ะ ต้องเปิดมันออกมา มัน นี่มันในนี้จ้ะ ล้วงเลย คันมันมีจังซี่ ชุดโตเนี่ย ถ้ามีแบบซี่ชุดโตนี่มันแซ่บกว่าปูมันนะจ้ะ มันเหมือน lobster จ้ะ เนื้ออหย่างรสชาติเหมือนเป๊ะ เพราะมันเป็นสปีชีส์เดียวกัน มันเป็นพี่น้องกัน ปลากะเลอะ มือคน 10 นิ้ว เช็ดกัน ตัวนี้บ่น่ามีมันนะจ๊ะ มันเบา ตัวนี้หนักอีกแล้วจ้ะ ฝนคิดว่ามีมัน มีความตื่นเต้น เอ้ย เอ้ย ตื่นเต้นจะได้กิน ตัวแซ่บๆ อีกแล้ว โอ้ย ก่อนจะกิน ฝนขอกินน้ำก่อนเลยนะ ฝนมีน้ำบักพร้าว น่า ทิ่มลงนี่แตกใส่เจ้าของเลย อู้ น้ำบักพร้าวอ่อนจ้ะ ไปซื้อมาเมื่อเช้าเนี่ย โอ้ แซ่บ โอ้ย หวานเย็น แกะต่อ เพิ่มพลังมาเมื่อกี้เนี่ย ลุ้นจ้ะ มีมันปะ ฟึบ โอ้ย จ่อย เว้ย หนักเนื้อมันเสือ หัวมันหนักอีหลีเลยจ้ะ มันหนักหลายจนฝนไม่เชื่อว่ามันจะไม่มีมัน มันมีจกจ้ะ มันกระจุยกระจาย เบิดล่ะ เบิดแนวกิน เดี๋ยวฝนไปแล้วละจ้ะ พามากินกั้ง กั้งโลนึงจ้ะ กั้งโลนึงก็บ่อิ่ม ฝนนี่เนาะ อุ้ย เดี๋ยวฝนมาหาใหม่คลิปหน้าแล้วจ้ะ คลิปนี้ฝนพามากินกั้งแล้วจ้ะ พามาอร่อย พามาแซ่บ เดี๋ยวพ้อกันใหม่คลิปหน้าจ้ะ คลิปนี้ฝนขออนุญาตไปแล้ว ขอบคุณค่ะ ขอบคุณที่ติดตาม ที่สนับสนุนนะจ๊ะ ขอบคุณค่ะ บ๊ายบาย